ครับ มื้อนี้ทางทีมงานหมู่ 11 พี่น้องเตรียมเอาม้าขึ้นเฮ็ดผ้าแดงนางไอ่ กำลังเตรียมงาน มื้อนี้วันที่ 14 พฤษภาครับ เตรียมใส่บุญบั้งไฟ เตรียมการ บั้งไฟซั่นซะเนาะ บั้งฟืนบั้งไฟ เดี๋ยวเอารถใส่ผ้าแดงนางไอ่ ใส่ม้า เตรียมการเนาะพี่น้อง อย่าลืมเด้อ มื้อวันที่ 15 ฮ่มแฮงพี่น้อง วันที่ 16 แห่ วันที่ 17 จูดซะแล้วครับ นี่หมอลำซิ่งพร้อมเด้อพี่น้อง เอา อย่าลืมบอกกันต่อๆ กันไปพี่น้อง บุญบั้งไฟประเพณีหมู่ 11 บ้านหนองผือน้อย ตำบลหนองแกเด้อพี่น้อง อย่าลืมมาเที่ยวมาม่วนนำกันเด้อ